내려가세요. 엉덩이 씻고. 이리 와봐. 엄마 블랑이 안 보여. 자, 얼굴 씻고. 오빠 안 보인다니까. 얼굴 씻고. 똥을 갈길까? 밟아갖고. 손 씻어줘. 엄마 여기 머리 위까지 다 씻어? 엄마, 응? 그래 손가락도 하는 게 뭐야? 쳐다보지 마. 오빠 왜 자꾸 움직여요? 살아있는 동물이니까. 말리고 있잖아. 이거 따뜻한 바람이야. 그쵸 엄마? 누나 여기 있는데 또 왜? 왜? 하지마 그러면 오빠 나갈 거 아니야. 그쵸 엄마? 하지마. 오빠. 빨리 말려줄게요. 엄마 이거 누가 부른다. 손을 자꾸 치면 묻혀요. 이제 불량이 크거든요 이제부터. 아야. 손. 블랑이 앉아. 블랑이 앉아. 아이. 돈도 소용없어요. 저리 가세요. 돈도 가져가고요. 제리가 굳으면 계란을 뒤집어서 구멍을 감춰줄게요. 아파요, 아파요. 아파요. 와 아파요 아파요 이렇게. 아파요, 아파요. 아픕니다. 아야야야야야야. 아야야. 됐어? 이제 들어가 불량이. 이나 안 되는 게. 지금은 왜 안 돼? 지금은 아기가 빵살. 빵사는 아니잖아요. 왜? 냅둬. 이거는 뭐야? 설명서 봐야지. 잘 됐어. 심장이 박사. 응, 블랑이 앉아 있어요.
이걸 빼고 이거 씻어놔. 영광이 어딨어요? 방에 왜요? 이렇게예요? 응? 그렇지? 야야야 다 무너진다 하면서 야 이거 무너지는 거 어떤 거 진짜 말썽 부러진 거 야야 이렇게 해놨어. 블랑이가요. 줘봐. 이거를 여기 넣는 거. 오빠 얘 좀 잡아봐 블랑이 네 거 하는 거야. 그래서 야야야야 오빠 얘 좀 잡아보면 안 돼? 야 엄마 손 물어왔어요 아니. 전선 물면 위험해. 이렇게 감전데 야야 이렇게 하는 거. 이거 아니지? 안 먹었다 입니다 이렇게 해도록 하겠습니다 더 많이 떠와야 돼. 자 이제 다시 구워도록 하겠습니다 물 먹어봐, 물. 블랑이 물 먹어. 물 먹어봐. 블랑아. 응? 물 먹어봐. 이렇게 억지로 하지 말고. 먹는다. 아이 시원하다 물 시원해 이제 물 여기서 먹어. 응? 블랑이.